마이코플라즈마는 미코플라스마과 미코플라스마 속에 속하는 세균 총칭입니다. 세균이기는 하지만 세포벽이 없기 때문에 진핵세포와 같이 세포막만 가지고 있습니다. 또한 핵막이나 세포 소기관을 가지고 있지 않습니다. 마이코플라즈마 폐렴은 마이코플라스마 폐렴균에 의해 발생하는 폐렴입니다. 마이코플라스마 폐렴균은 세균이기는 하지만 세포벽이 없기 때문에 진균과 같이 세포막만 가지고 있습니다. 또한 핵막이나 세포 소기관을 가지고 있지 않습니다. 마이코플라즈마 폐렴은 전 세계적으로 발생하는 질환으로 지역사회 폐렴의 약 15%에서 20%를 차지합니다. 특히 10세에서 25세의 청소년과 젊은 성인에서 많이 발생합니다. 마이코플라즈마 폐렴의 전파는 호흡기 분비물과의 접촉을 통해 이루어집니다. 기침, 재채기, 말하기 등으로 배출된 호흡기 분비물이 다른 사람의 호흡기로 전파되면 감염이 발생할 수 있습니다. 마이코플라즈마 폐렴의 증상은 다음과 같습니다. 발열, 기침, 호흡곤란, 흉통, 근육통, 두통, 인후통의 증상은 감염 후 23주 정도 후에 나타나며 24주 정도 지속됩니다. 대부분의 환자는 자연 치유되며 항생제 치료를 받으면 증상 호전과 회복이 빠릅니다. 그러나 면역력이 약한 노인이나 어린이, 만성질환이 있는 환자의 경우 합병증이 발생할 수 있습니다. 합병증으로는 다음과 같은 것들이 있습니다. 무기폐, 흉막 삼출, 기흉, 심근염, 신경계 손상이 있습니다. 마이코플라즈마 폐렴의 진단은 다음과 같은 방법으로 이루어집니다. 임상 증상, 흉부 엑스레이 혈액 검사, 객담 검사 등이 있습니다. 흉부 엑스레이에서는 폐의 뿌리 부위와 주변의 공기 음영이 증가하는 소견이 관찰됩니다. 혈액 검사에서는 백혈구 수치의 증가, 염증 수치의 증가 등이 관찰될 수 있습니다. 객담 검사에서는 마이코플라즈마 폐렴균을 배양하여 진단할 수 있습니다. 마이코플라즈마 폐렴의 치료는 항생제를 사용합니다. 1차 약제로는 아지트로마이신이나 클라리트로마이신이 사용됩니다. 치료 기간은 일반적으로 710일입니다. 마이코플라즈마 폐렴을 예방하기 위해서는 다음과 같은 방법을 실천하는 것이 좋습니다. 환자와의 접촉을 피한다. 손을 자주 씻는다. 호흡기 증상이 있는 경우 마스크를 착용한다. 마이코플라즈마 폐렴의 완화는 다음과 같은 원리에 따라 이루어집니다. 염증을 완화하고 기침을 멈게 한다. 폐의 기능을 회복시킨다. 면역력을 높이고 재발을 예방한다. 마이코플라즈마 폐렴에 좋은 것으로는 첫 번째 방법으로 감초, 마황, 행인, 석고를 먹으면 폐열로 인한 기침, 가래, 숨가쁨 등의 증상에 사용됩니다. 특히 마왕의 강력한 발한 작용으로 인해 폐열이 심한 경우 효과적입니다. 감초는 콩과에 속하는 여러 해살이 풀인 감초의 뿌리를 말린 약재입니다. 원산지는 중국으로 우리나라에서는 재배하여 사용합니다. 감초의 주성분은 글리시리진산, 글리시리진, 리코폴리신, 포도당 등이 함유되어 있습니다. 글리시리진산은 항염, 항산화, 항균 등의 효과가 있습니다. 감초의 효능은 다음과 같습니다. 진해, 거담 작용으로 기침을 멈게 하고 가래를 삭히는 효과가 있습니다. 항염, 항균 작용으로 염증을 완화하고 세균의 증식을 억제하는 효과가 있습니다. 항산화 작용으로 활성산소를 제거하여 세포 손상을 막는 효과가 있습니다. 면역력 증진 작용으로 면역세포의 기능을 활성화하여 면역력을 높이는 효과가 있습니다. 위점액 분비 촉진 작용으로 위점액의 분비를 촉진하여 위벽을 보호하는 효과가 있습니다. 마황은 마황과에 속하는 여러 해살이 초본식물인 풀마황, 쇠뜨기마황, 중마황의 전초를 말린 약재입니다. 원산지는 중국의 동북부와 몽고 지방으로 우리나라에서는 수입하여 사용합니다. 마황의 주성분은 알칼로이드로 에레페드린과 티슈도 에페드린이 주로 함유되어 있습니다. 에레페드린은 교감신경을 자극하여 발한, 기침 억제, 혈관 수축, 혈압 상승 등의 효과를 나타냅니다. 마황의 효능은 다음과 같습니다. 발한 작용으로 땀을 내게 하여 체온을 낮추고 염증을 완화하는 효과가 있습니다. 기침 억제 작용으로 기관지, 점막의 염증을 완화하고 기관지 경련을 완화하여 기침을 멈게 하는 효과가 있습니다. 혈관 수축 작용으로 혈관을 수축시켜 혈압을 상승시키는 효과가 있습니다. 진통 작용으로 진통과 소염 효과가 있습니다. 행인은 장미과에 속하는 살구나무의 잘 익은 씨를 말린 약재입니다. 원산지는 중국으로 우리나라에서는 재배하여 사용합니다. 행인의 주성분은 아미그달린, 시나몬산, 리놀산, 올레산 등이 함유되어 있습니다. 아미그달린은 소화 과정에서 아세틸콜린, 아세트산, 벤즈알데히드 등의 물질로 분해되어 가래를 삭히고 기침을 멈게 하는 효과가 있습니다. 가래를 삭이는 작용으로 가래를 묽게 하고 배출을 촉진하는 효과가 있습니다.
기침을 먹게 하는 작용으로 기관지 점막의 염증을 완화하고 기관지 경련을 완화하여 기침을 먹게 하는 효과가 있습니다. 소염 작용으로 염증을 완화하는 효과가 있습니다. 석고는 석고석의 석고 성분을 건조한 약재입니다. 석고석은 백색의 석회암으로 주로 중국의 산동성과 안이성에서 생산됩니다. 석고의 주성분은 수산화 칼슘으로 흡습성이 높아 공기 중의 수분을 흡수하여 젤 상태로 변합니다. 이때 열을 발산하여 체온을 내리는 효과가 있습니다. 석고의 효능은 다음과 같습니다. 열을 내리는 작용으로 열을 내리고 갈증을 해소하는 효과가 있습니다. 소변을 잘 나오게 하는 작용으로 소변을 잘 나오게 하여 부기를 빼는 효과가 있습니다. 진통 작용으로 진통과 소염 효과가 있습니다. 마이코플라즈마 폐렴에 좋은 것으로는 두 번째 방법으로 오미자, 황금, 맹문동, 석고, 감초, 택사, 석창포, 목단피, 팩복령을 먹으면 폐열로 인한 기침, 가래, 숨가쁨 등의 증상에 사용됩니다. 특히 폐에 열이 심한 경우 효과적입니다. 또한 염증을 완화하고 폐의 기능을 회복시키는 데에도 도움이 됩니다. 오미자는 운양과의 상록화렵수인 오미자나무의 열매를 말린 약재입니다. 원산지는 중국, 한국, 일본 등이며 우리나라에서는 강원도, 경상북도, 전라북도 등지에서 재배하여 사용합니다. 오미자의 주성분은 사포닌, 플라보노이드, 비타민 등이 함유되어 있습니다. 사포닌은 항산화, 항염 작용이 있으며 플라보노이드는 항산화, 항염, 항암 작용이 있습니다. 비타민은 피로회복, 면역력 증진에 도움이 됩니다. 오미자의 효능은 다음과 같습니다. 항산화 작용으로 활성산소를 제거하여 세포 손상을 막는 효과가 있습니다. 항염 작용으로 염증을 완화하는 효과가 있습니다. 항암 작용으로 암세포의 증식을 억제하고 암세포의 사멸을 유도하는 효과가 있습니다. 피로회복 작용으로 피로를 회복하고 원기를 북돋는 효과가 있습니다. 면역력 증진 작용으로 면역세포의 기능을 활성화하여 면역력을 높이는 효과가 있습니다. 기억력 개선 작용으로 뇌세포의 기능을 활성화하여 기억력을 개선하는 효과가 있습니다. 황금은 꿀풀과에 속하는 여러 해살이 초본 식물인 황금의 뿌리로 만든 약재입니다. 원산지는 중국으로 우리나라에서는 재배하여 사용합니다. 황금의 주성분은 플라보노이드로 바이칼린, 파카틴, 파카틴산 등이 함유되어 있습니다. 바이칼린은 항염, 항산화, 항암 등의 효과가 있습니다. 황금의 효능은 다음과 같습니다. 항염 작용으로 염증을 완화하는 효과가 있습니다. 항산화 작용으로 활성산소를 제거하여 세포 손상을 막는 효과가 있습니다. 항암 작용으로 암세포의 증식을 억제하고 암세포의 사멸을 유도하는 효과가 있습니다. 진해, 거담 작용으로 기침을 먹게 하고 가래를 삭히는 효과가 있습니다. 해열 작용으로 열을 내리는 효과가 있습니다. 소염 작용으로 염증을 완화하는 효과가 있습니다. 맹문동은 맹문동과에 속하는 여러 해살이 초본 식물인 맹문동의 덩이뿌리를 말린 약재입니다. 원산지는 중국, 일본, 한국 등지로 우리나라에서는 산지에서 재배하여 사용합니다. 맹문동의 주성분은 사포닌으로 스피카토사이드 A, 스피카토사이드 B, 디하이드로 스피카토사이드 A 등이 함유되어 있습니다. 스피카토사이드 N은 기관지 점막의 염증을 완화하고 기관지 경련을 완화하여 기침을 먹게 하는 효과가 있습니다. 맹문동의 효능은 다음과 같습니다. 진해, 거담 작용으로 기침을 먹게 하고 가래를 삭히는 효과가 있습니다. 기관지 보호 작용으로 기관지 점막을 보호하는 효과가 있습니다. 항염 작용으로 염증을 완화하는 효과가 있습니다. 면역력 증진 작용으로 면역세포의 기능을 활성화하여 면역력을 높이는 효과가 있습니다. 피로회복 작용으로 피로를 회복하고 원기를 북돋는 효과가 있습니다. 쇠퇴나물은 택사과의 여러 해살이 풀입니다. 원산지는 중국으로 우리나라에서는 강원도, 경상북도, 전라남도 등지에서 자생합니다. 쇠퇴나물의 주성분은 텍사피놀, 텍사스테롤, 폴리페놀 등이 함유되어 있습니다. 텍사피놀은 항암, 항염, 항산화 작용이 있으며 텍사스테롤은 혈중 콜레스테롤 수치를 낮추는 작용이 있습니다. 쇠퇴나물의 효능은 다음과 같습니다. 항암 작용으로 암세포의 증식을 억제하고 암세포의 사멸을 유도하는 효과가 있습니다. 항염 작용으로 염증을 완화하는 효과가 있습니다. 항산화 작용으로 활성산소를 제거하여 세포 손상을 막는 효과가 있습니다. 혈중 콜레스테롤 수치 저하 작용으로 혈중 콜레스테롤 수치를 낮추는 효과가 있습니다. 석창포는 천남성과에 속하는 여러 해살이 초본 식물입니다. 원산지는 중국, 일본, 한국 등이며 우리나라에서는 제주도, 전남, 경남 등지에서 자생합니다. 석창포의 주성분은 사포닌, 정유, 플라보노이드 등이 함유되어 있습니다. 사포닌은 진해, 거담 작용이 있으며 정유는 항균, 항바이러스 작용이 있습니다. 플라보노이드는 항산화 작용이 있습니다.
석창포의 효능은 다음과 같습니다. 항균, 항바이러스 작용으로 세균이나 바이러스의 증식을 억제하는 효과가 있습니다. 항산화 작용으로 활성산소를 제거하여 세포 손상을 막는 효과가 있습니다. 위장 기능 개선 작용으로 위장의 기능을 개선하여 소화불량, 설사 등의 증상을 완화하는 효과가 있습니다. 항암 작용으로 암세포의 증식을 억제하고 암세포의 사멸을 유도하는 효과가 있습니다. 목단피는 작약과에 속하는 여러 해살이 떨기나무인 목단의 뿌리 껍질로 만든 약재입니다. 원산지는 중국으로 우리나라에서는 재배하여 사용합니다. 목단피의 주성분은 페오놀, 플라보노이드, 단백질 등이 함유되어 있습니다. 페오놀은 항염, 항산화 작용이 있으며 플라보노이드는 항염, 항산화, 항암 작용이 있습니다. 단백질은 혈관을 튼튼하게 하는 효과가 있습니다. 목단피의 효능은 다음과 같습니다. 항염 작용으로 염증을 완화하는 효과가 있습니다. 항산화 작용으로 활성산소를 제거하여 세포 손상을 막는 효과가 있습니다. 혈관 건강 개선 작용으로 혈관을 튼튼하게 하고 혈액순환을 개선하는 효과가 있습니다. 진해, 거담 작용으로 기침을 먹게 하고 가래를 삭히는 효과가 있습니다. 해열 작용으로 열을 내리는 효과가 있습니다. 팩복령은 구멍쟁이 버섯과에 속하는 진균인 팩복령의 균핵을 말린 약재입니다. 원산지는 중국, 일본, 한국 등이며 우리나라에서는 산지에서 재배하여 사용합니다. 팩복령의 주성분은 베타-글루칸, 파키만, 글리코겐 등이 함유되어 있습니다. 베타-글루칸은 면역력 증진, 항암 작용이 있으며 파키만은 이뇨, 진해, 거담 작용이 있습니다. 글리코겐은 에너지원으로 사용됩니다. 팩복령의 효능은 다음과 같습니다. 면역력 증진 작용으로 면역세포의 기능을 활성화하여 면역력을 높이는 효과가 있습니다. 항암 작용으로 암세포의 증식을 억제하고 암세포의 사멸을 유도하는 효과가 있습니다. 이뇨 작용으로 소변을 배출하여 부종을 완화하는 효과가 있습니다. 진해, 거담 작용으로 기침을 먹게 하고 가래를 삭히는 효과가 있습니다. 기력 회복 작용으로 피로를 회복하고 원기를 북돋는 효과가 있습니다. 다양한 건강 지식을 알고 싶으면 한방선생을 구독과 좋아요 부탁드립니다. 위 내용은 대표적인 경우이며 전문가와 상담 후 결정하시길 바랍니다.